ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวน้อยพาเลาะเด้อครับพี่น้องครับผม มื้อนี้ช่องบ่าวน้อยพาเลาะก็สิพามาใส่เบ็ดเด้อครับพี่น้องครับผม ก็สิได้เป็นหมายเดิมเด้อครับพี่น้องครับผม ที่มาใส่อาทิตย์ที่แล้วแล้วครับผม เบิ่งกันเลยครับพี่น้องว่าเฮาได้เหยื่ออีหยังเนาะครับพี่น้องครับผม มื้อนี้ใส่เบ็ด 40 หลังคือเก่าเด้อครับพี่น้องครับ ก็สิเขียดอีโม่ครับผม เหยื่อเฮามื้อนี้เด้อครับ ก็สิได้เขียดอีโม่เด้อครับ นี่ครับ ไปครับพี่น้องครับ สิใส่ให้เบิ่งจักหลังเด้อครับพี่น้องครับ เพราะว่าค่ำแล้วครับพี่น้องครับผม ตะเว็นตกดินแล้วครับ บรรยากาศยามมื้อแลงเด้อครับพี่น้องครับผม ไปเลยครับพี่น้องครับผม หลังสองเด้อครับพี่น้อง เสียบคือเก่าเด้อครับ เสียบข้างบนเด้อครับพี่น้อง ครับผม ครับ ขอใส่ก่อนเด้อครับพี่น้องครับ ค่ำแล้วครับพี่น้องครับผม เดี๋ยวใส่บ่แล้วครับพี่น้องครับ เดี๋ยวประมาณ 6 โมง ทุ่มหนึ่งครับ ลุ้นกันครับผม ลุ้นกันพร้อมกันเด้อครับ ครับผม ไปครับพี่น้อง รอบแรกเด้อครับผม รอบแรกเฮาเด้อครับผม ลมแน่เด้อครับพี่น้องมื้อนี้ เอาแล้วครับพี่น้องครับผม บวกกันเลยว่ะ บวก เอาละครับพี่น้องครับผม หมายแซ่บ มีปลดปลาด้วยครับพี่น้อง มาแล้วครับ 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 รีบ งามแล้ว ตัวปลางามแล้ว สวัสดี สวัสดีช่วงเช้าเด้อครับผม มื้อนี้สิพามากู้เบ็ดครับ ว่าใส่ไว้แต่เมื่อคืนนี่ครับ โอ้ หยังจัก โอ้ สินิ่มแดกไว้เลย เอาละครับผม เอาละครับ ลงมานี่ ชนเด้อครับ ต้อง โอ้ บักเอฟคือกันครับ ใส่งามอยู่ ถ่ายยูทูบอยู่ เขาก็ลืม ขออนุญาตเด้อครับผม ออกกินเด้อคน กำลังสวยอยู่ครับ เกาะตาเลยครับ เกาะตาเลย โอเคครับผม ตัดออกแล้ว สรุปเลยครับผม ใส่เบ็ด 40 หลังก็ได้ปลาช่อนสองตัวครับ ไซส์กำลังงามครับผม แล้วก็เมื่อคืนได้อีกตัวหนึ่งเด้อครับพี่น้องครับผม เป็นสามตัวครับ เพราะว่าก็สิมาใส่สองเทื่อแล้วครับพี่น้อง เพราะว่าเพิ่นหากินบ่อยครับทางนี้ครับผม อย่าลืมเด้อครับพี่น้อง ถ้าชอบคลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามให้ช่องบ่าวน้อยพาเลาะแหน่เด้อครับพี่น้องครับ ถึงจะเป็นช่องยังบ่เติบโตปานใดเด้อครับพี่น้องครับ ขอกำลังใจจากพ่อแม่พี่น้องแหน่เด้อครับพี่น้อง ฝากเป็นกำลังใจให้ผมนำแหน่เด้อครับพี่น้องครับ สวัสดีครับ